저도 사업을 지금 한 44년을 사업을 했지만서도 모든 것은 그 신뢰입니다. 이거를 한 번 쓰고 나서 뭐 기능도 좋고 여러 가지가 다 좋았을 때는 그 사람이 다른 사람한테 얘기를 하든 여기 놀러 오는 사람들한테 얘기를 하든 좋은 이미지로 그 홍보를 하게 돼 있습니다. 사실은 그러다 보면은 그 선택하는 기준이 되지 않을까. 모든 것은 신뢰.